วิทยุสีขาวนี้ก็มีตึงหมดตึงมวลกั๋นประมาณ 14-15 สถานี แล้วก็ตี้เป๋นคลื่นปกติตึงวันตึงวันแหมสี่ห้าสถานี รวมแล้วเบ็ดเสร็จวันนี้ก็เกือบจะ 20 สถานี ตี้เสียงนี้ไปสู่ญาติธรรมเน่อ ลุกเน่อ ใผยังบ่ลุกเตื้อ ลุกได้ละเน่อ ตะกี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ฮ้อง หลายๆ รูปครูบาอาจ๋ารย์ตั้งแต่ตี๋ 4 มาละ อันเป๋นสัญญาณบ่งบอก นกหนูกาไก่ ลงจากกอนจากฮางจากตี้อยู่ ออกเซาะล่าเซาะว่าหากิ๋น เฮามนุษย์เดินดินก็จะไปลุกกั๋นขวาย ลุกกั๋นมาเจ๊าๆ อาบน้ำอาบท่าชำระร่างกายสดชื่นแจ่มใส จากนั้นก็จะได้ตั้งจิตตั้งใจ๋ วางแผนก๋านแผนงานต่างๆ เฮาตื่นเจ๊ามาเฮามีเวลาตี้จะตระเตรียม บ่ใจ้นาฬิกาปลุกแล้วปลุกแหม ปิ้นจะลิ้น เออ เดี๋ยวก่อน ขอแหมกำ ปิ้นไปปิ้นมาเผื่อสะดุ้งตื่นแหมกำ เป่งลึเป่งลึ้ง ฟั่งบ่หลักกักเก็ก จะไปเยียะก๋านเยียะงาน เตื้อก็ขี่รถขี่รา ปกติถ้าเฮาไปเจ๊า ก้อยไป ผ่อธรรมชาติไป แต่ถ้าลุกขวายนี่มันก้อยบ่ได้ จะบิดจะเร่งก็เดี๋ยวก็อันตรายเน่อ ลุกเน่อ ลุกกั๋นได้แล้ว 6 โมง 10 กว่านาทีแล้ว วันนี้สภาพอากาศฮู้สึกจะอุ่นๆ ยกเว้นอี่ป้ออี่แม่ตี้อยู่แถวๆ เชิงเขาเชิงดอย อากาศก็จะเย็น แต่ตังลุ่มในวังวันนี้อุ่นๆ หนาวก็บ่ใจ้ ฮ้อนก็บ่เชิง เป๋นเหิมเฮอะเหิมเฮอ แล้วก็สภาพอากาศจะเยียะ ทำหื้อร่างกายปรับตั๋วบ่ไหว ก็เดี๋ยวก็หวัดถามหา ก็เดี๋ยวก็ไข้จ๋าจะมาเยือนเมาะ เพราะฉะนั้นก็ด้วยความเป๋นห่วงเน่อ ดูแลสุขภาพร่างกาย ตุ๊ลุงก็เตื๋อนญาติโยมศรัทธา ศรัทธาก็เป๋นห่วงตุ๊ลุงนะ แต่ว่าแล้วแต่ว่าสมรรถภาพร่างกายของใผจะสู้ไหว ของตุ๊ลุงก็เริ่มละ ตั๋วจะอุ่นๆ วันนี้กับเมื่อเจ๊านี่ก็ โห เกือบจะบ่ไหวเหมือนกั๋น แต่จ๋ำเป๋นต้องไหว เพราะวันนี้ปี้น้องถ้าฟังกั๋นหลายตี้ตวย ปกติก็ถ้าบ่ติดกิจ หรือบ่เหนื่อยล้าสุดๆ ก็จะบ่ได้ละญาติโยมศรัทธามาปบมาปะกั๋นตลอด ก็กราบขอบพระคุณกับต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย ตี้ต้านเจ้าได้เมตต๋าถวายเวลาร่วมกับตางผู้อำนวยก๋านสถานีวิทยุเน่อ ทุกสถานี บ่ว่าตังลำปาง บ่ว่าตังน่าน ตังลี้ ตังแม่แจ่ม อมก๋อย ตี้ไหนใดก็ต๋าม ตังเวียงป่าเป้าก็ดีเน่อ ตี้ได้มอบถวายเวลาเสียงธรรมะหื้อกับรายก๋านตวย วันนี้ก่อนตี้เฮาจะอู้จะเอ่ยกั๋นนั้น ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน แล้วก็ต๊ายรายก๋าน 4-5 นาที ก็ก้อยมาอู้มาเอ่ยมาจ๋ากั๋น ดังตี้ได้บอกไป ถ้าวันปุ๊ดกับวันเสาร์นี่ ก็จะเป๋นธรรมเรื่องเดียวจบ ถ้าบ่ตันจบก็ไปต่อวันเสาร์ แต่ถ้าปกติตึงวันก็จะเป๋นธรรมค่าว ธรรมเรื่องยาว นั้นก็แจ้งหื้อญาติโยมตังหลายเน่อ วันนี้เอาธรรมเตสนาในเรื่องแฮ้งสามตั๋ว บัวสามดอก เตสน์หื้อต้านตังหลายได้ฮับฟัง อะหยังคือแฮ้งสามตั๋ว ไอ้บัวสามดอกมันคืออะหยัง ก็ตั้งอกตั้งใจ๋ฟังแล้วก็แกะก้อนไก๊เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัจเจวะกิจจะมาตัปปังติ สาธะโว ดูราสัปปุริสะตังหลาย มวลหมู่ญิงจาย ลามแล้วแถวเฒ่า ตี้ได้ปากั๋นเล่าถ้าฟังธรรม จุ่งมีจิตเอาจิตใจ๋ใส่ในธรรม ใผบ่ได้จ๋ำจี้บอกหื้อ บ่ออกแม่ออกศรัทธา ทุกคนเกิดมาเป๋นคนมา ก็ได้มาปบปะพุทธศาสนา พระพุทธเจ้า ป้อแม่แก่เฒ่าเดิมอ่อน ได้สอนสั่งไว้หื้อเฮาหมั่นขาบไหว้วันตา จะได้ลาสาประมาท เกิดมานึ่งจาติ จะได้ขาดทำบุญกิ๋นตาน เป๋นเกินสะพานก๋ายขึ้นจั๊นฟ้า ต๋ามีอยู่หน้าผ่อหน้าบ่หัน วันคืนล่วงลับ ปี๋เดือนเปลี่ยนผัน เกิดแก่เจ็บต๋าย ตึงมื้อตึงวันเหมือนกั๋น ตั้วหน้าต๋ายเวยต๋ายจ๊า แล้วแต่บุญกรรมตี้ได้กระตำปางหลังก่อนกี้แลนา ศรัทธาตังหลาย ฮูปก๋ายเฮานี้เป๋นอนิจจัง เถิงธาตุสี่ยังก็ต๋ายไปเตื้อน้อย ใผก็บ่ป้อยพิจารณา สัพเพสังขาราอนิจจา ยามเฮาเกิดมาเด็กอ่อนน้อย บ่ฮู้ตี้ถ้อยกำคน เตาะแตะต่วมเตียม ก๋านไปมาพัดหน ก๋านไปมาวกวน ยืนนั่งบ่ได้ เสียงฮ้องร่ำไห้เหมือนบ่ใจ้เสียงคน ตุ๊กข์เร่รนเวทนาบ่น้อย เจ็บปวดป้อยบ่จ่างบอกหื้อใผ มดแมงไห้ตอมไต่ ปากบ่ได้เป๋นกำคน ตุ๊กข์เววนโจรย่างตั้งไข่ เตาะแตะไต่ไปมา ขัดแข้งขาต้าวล้ม เหลียวหลังก้มเซซ้ำ ฮู้จดจ๋ำป้อแม่ตั๋วต๋นแก่ขึ้นมา อู้เจียรจ๋าเป่งปอย ตุ๊กข์บ่ใจ้แอ่น้อย เกิดเป๋นคนมาจริงแต๊แลนา วันเวลาเดือนปี๋มีก๋ายาขึ้นใหญ่ อวัยวะไขว้จุอัน มีผิวพรรณผุดผ่อง แต่งตั๋วนุ่งยองก๋ายา มีหน้าต๋าแจ่มจื้น บ่ขมขื่นในใจ๋ ผิวยองใยตึงเต่ง เหมือนแสงพระจันทร์ผ่องเปล่งเดือนเปล่ง แยงแว่นเล็งตั๋วเก่า งามเหมือนแม่เจ้าสุจาดา โอ้ยหนอ อนิจจา อนิจจา สังขารา บ่มั่นบ่เตี้ยง ฮู้บิดเบี่ยงเฟือนคลอน มันบ่แน่นอนคงตี้ เหมือนดอกไม้กลี้เจยบาน เมินบ่นานเหี่ยวแห้ง จึงฮู้แจ้งสัจธรรม ผิวขาวคำผุดผ่อง ก็มายานหย่อนตรงเต็ง บ่ปูนดีเล็งก้อยผ่อ มันเหี่ยวห่อหัวใจ๋ บ่จ้างเยียะจะได้ ฮ้องบ่เป๋นไห้ พระกล่าวไว้ว่า จะไปหลงลืมตั๋ว หมกมุ่นเมามัว ว่าบ่แก่บ่เฒ่า จะเสียใจ๋โศกเศร้าไปลุน หื้อรีบทำบุญเตื่อมไว้ อายุเข้าใก้ต๋าวันค่ำลง หื้อรีบปลดปลง ตัณหาบาปกล้าปาตกต่ำจ๊าอบาย มนุษย์ญิงจายต๋ายเหมือนกั๋นจุผู้ ฮู้วันเกิดบ่ฮู้วันต๋าย เมื่อเจ๊าเมื่องายต๋ำนายตวายไว้บ่ได้ มีแต่พระองค์เจ้าตี้ไว้ต๋นเดียวเตี้ยงแต๊แลนา ป้อออกแม่ออกศรัทธาตังหลาย ตี้ฟังธรรมนั่งไหว้ เปิ้นตั้งปัญหาปริศนาธรรมไว้ ตั้งแต่ไทยเดิมอ่อน นักปราชญ์บัณฑิตได้คิดกำสอน เป๋นค่าวกำกลอนแฝงคติไว้นา ดังจักได้ขานไข หื้อเข้าใจ๋แจ่มแจ้งว่า มีแฮ้งสามตั๋ว บัวสามดอก ถ้ากึ๊ดบ่ออก จักบอกได้แก้ไข ก้อยดักฟังไปเน่อ ป้อแม่เป๋นเจ้า อันว่าแฮ้งเฒ่านั้นเป๋นจาใด ต๋ามวิสัยมันกิ๋นของเน่า ซากงัวควายเฒ่าตี้เปิ้นฆ่าต๋าย จักอธิบายบรรยายหื้อฮู้ มันมีตี้อยู่ในต๋นตั๋วเฮา คือพระไตรลักษณ์ บ่ใจ้ใผอื่นเขา มนุษย์คนเฮานี้ไปบ่ป๊น บ่มีเหลื่อมล้นเสมอเหมือนกั๋น บ่อย่าจะแลนา แฮ้งตั๋วตี้นึ่งนั้นจา คือหากมาได้อนิจจัง อนิจจังมันบ่จีรัง มันเตี้ยง เหล่จ๊ายเงี่ยงไปมา เหมือนนาฬิกาหมุนไปเตื้อน้อย หมุนวนเคลื่อนคล้อยไปต๋ามเวลา อายุตี้ข้าก็เป๋นดังอี้ เดิมอ่อนก่อนกี้เป๋นละอ่อนเด็กข้า เป๋นหนุ่มสาวบ่าวมาจ๋นชราแก่เฒ่า คิ้วฟันเว้ากางยานมาแสนรำคาญบ่น้อย หูต๋าป้อยมัวฟาง ย่างเตียวตางหลังก๋อง ย่างบ่ตัดจ้องตางเตียว ตั๋วตี้สอง งิ้วแขวนยิ่ง ตุ๊กข์คอนคิงเหลือใจ๋ เป๋นหวัดจ๋ามไอโขกโขก มาเป๋นบ่าหกเจ็บแอวหลังเจ็บแอว ปวดลงแผวหัวเข่า เอาไม้เต๊าเป๋นแฮง พยาธิแฝงอยู่เฝ้า พยาธิก็มา พยาธิร้อยแปดปันเก้าจืมจัง นี้แลตุ๊กขังเน่อ ป้อแม่เป๋นเจ้า พระพุทธเจ้ากล่าวว่า พยาธิปิ ตุ๊กขา ชราปิ ตุ๊กขา สัตว์โลกโลกาล่วงป๊นไปบ่ได้แต๊แลนา ตั๋วถ้วนสามของแฮ้งนั้นนา คืออนัตตา นี้เล่าพระพุทธเจ้าว่าบ่ใจ้ตั๋วต๋น บ่ถ้ากังวล บังคับไว้บ่ได้ จะไปเจ็บ จะไปป่วย จะไปไข้ มันก็บ่ฟัง เนื้อหนังมังสังจะไปเหี่ยว เขี้ยวฟันจะไปคลอน ต๋าดำมอนจะไปมัวขุ่น ผมขาวสูญบุญจะมามี กายะอินทรีย์หื้องามดีดังเก่า จะไปแก่เฒ่าโรยรา จะไปมรณา ต๋ายจากมันก็หากเป๋นเหตุสุดวิสัยห้ามบ่ได้ แม้นองค์พระจอมไตรก็ห้ามบ่ได้ เหมือนยืมของเขามาใจ๊ ได้เวลาก็ส่งคืน มัจจุราชมีอำนาจล้นฟ้า ฝ่าฝืนบ่ได้ สัจธรรมว่าไว้ มันบ่ใจ้ตั๋วตน คนเฮาก็มาลุ่มหลง ว่าตั๋วเฮาแม่นมัน ตี้แต๊นั้นเป๋นอนัตตา ขอมวลป้อออกแม่ออกศรัทธา ได้เข้าใจ๋ไว้ จักบ่ได้ตุ๊กขเวทนาแต๊แลนา อันว่าดอกปทุมมา ปัญหาว่าไว้ ดอกบัวนั้นไซร้ สามดอกดีหลี นักปราชญ์เมธีต้านสอนเปรียบไว้ คือหากมาได้ แก้วเจ้าตังสาม แก้วใสดวงงาม บ่หมองหม่นเศร้า ได้แก่พระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า อันเป๋นมิ่งมงคล หาการาคาบ่ได้ นบน้อมไหว้วันตา ขอป้อออกแม่ออกศรัทธา มวลหมู่อย่าได้อยู่ลาสา หมั่นฮักษาศีล กิ๋นตานหยาดน้ำ บุญเตื่อมก้ำเมื่อปายลุน กุศลหนุนไปนา สุขในเมืองคน สุขบนจั๊นฟ้า สุขทั่วหน้าหน่อยิ่งใจ๋ ดังได้เตสนายายเตสน์ ปริศนาเหตุแจ่มแจ้ง หื้อได้แห่งมูลศรัทธา ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาอันกล่าว สังวรรณนาปริศนาธรรมเรื่องแฮ้งสามตั๋ว บัวสามดอก ก็บังคมสมเร็จเสด็จ ก็ญาติโยมศรัทธาสาธุชนตังหลาย ได้สดับฮับฟังยังพระสัทธรรมเตสนาในเรื่องของแฮ้งสามตั๋ว แล้วก็บัวสามดอก อันเป๋นปริศนาธรรม ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมสาธุชนตังหลาย ได้ฮับฟังกั๋น ก็เกยเอามาเตสน์ครั้งนึ่งละ ต๋อนนี้ก็เอามาย้ำหื้อฟังแหม ญาติโยมต้านตังหลาย สิ่งตี้ได้กล่าว ตี้ได้เตสน์มานั้น ก็บ่ได้อยู่ตี้ไหน แฮ้งก็อยู่ในตั๋วเฮาเนี่ย ดังตี้ได้พร่ำพรรณนา คนเฮาเกิดมาทุกคนมาจากตี้เดียวกั๋น นั่นก็คือมาตั๋วล่อนจ้อน บ่ว่าจะเป๋นตุ๊กตะ บ่ว่าจะเป๋นเจ้าขุนมูลนาย บ่ว่าจะเป๋นตุ๊เจ้าพระนาย มีสภาพเกิดจากต๊องป้อต๊องแม่มาก็มาแต่ตั๋วล่อนจ้อนเหมือนเดียวกั๋น ป้อแม่ก็ดูแลเอาใจ๋ใส่ แล้วจากนั้นก็ใหญ่ขึ้นมา ความเปลี่ยนผัน ความเปลี่ยนแปลงในร่างกายของเฮา ก็นับตั้งแต่ตั๋วน้อยๆ เตาะแตะต่องแต่ง ก๋านไปก๋านมา อย่างตี้ปัญหาเปิ้นว่า เมื่อเช้ามีสี่ขา คลานไปมาร้องไห้แง เที่ยงวันกลับผันแปร เป็นสองขาน่าแปลกใจ สาวันตะวันย้าย กลับกลายเป็นสามขาได้ สัตว์นี้คืออะไร ใครคิดได้ไปนิพพาน เมื่อเจ๊ามาก๋านงอแงก็ไห้ก็เห่าเขาเนี่ย ตะแค่แง่แง่ ฮ้อนหุหนาวหุ ปากก็บ่ได้ ก๋านตะค่อมตะค่อม พอใหญ่มาหน้อยก็ ตียวสองแข้ง เตียวไปได้โดยบ่ต้องใจ๊ไม้เต๊า แข็งแรงดี แก่ตนแก่ตั๋วมาเป๋นสามขาแล้ว บางเตื้อก็เป๋นหกขาก็มี ก็เป๋นไม้เต๊าไม้หยังมาจ้วย เมินเข้าเมินเข้าก็บ่เหลือสักขา เนี่ยคือความเปลี่ยนแปลง อนิจจัง ทุกขัง อนัตตา อนิจจัง มันบ่เตี้ยงบ่มั่น สับเปลี่ยนไป จากละอ่อนขึ้นมาเป๋นหนุ่มเป๋นสาว ขึ้นมาเป๋นป้อบ้านแม่บ้าน เป๋นเฒ่าแก่ชะแล สุดท้ายมาก็เป๋นผงฝุ่นธุลีไป เกิดมาในโลกนี้ก็ต้องปะเหมือนกั๋นหมด โดยเฉพาะความตุ๊กข์ ตุ๊กข์ในตนในตั๋ว ตุ๊กข์ในก๋านเซาะว่าหากิ๋น ตุ๊กข์ในก๋านสร้างนั่นสร้างนี่ เนี่ย เพราะว่ามันเป๋นตุ๊กข์ โดยเฉพาะตุ๊กข์ในตนในตั๋วเฮาเนี่ย เจ็บแข้งปวดขาปวดหั้นเจ็บนี่ ห้ามก็บ่ได้ เพราะมันบ่ใจ้เป๋นตั๋วเก่าของเฮา ผมบนหัวจะไปหงอกเน่อ ก็ห้ามบ่ได้ ต๋าจะไปมัวเน่อ ก็ห้ามบ่ได้ ร่างก๋ายข้าขอหื้อเต่งตึงจะเนี้ยเน่อ จะไปหย่อนไปยานเน่อ ก็บอกมันบ่ได้ เพราะมันเป๋นสภาวธรรมของเปิ้น เป๋นไปต๋ามหลักของธรรมชาติ มันจะแปรปรวนเปลี่ยนแปลงไป มันเหมือนเฮายืมของเปิ้นมาใจ๊ ร่างก๋ายนี่ทุกสิ่งทุกอย่างบ่ใจ้ของเฮา มาอาศัยเปิ้นอยู่ไป เปิ้นก็จะเปลี่ยนแปลงไปต๋ามกาลเวลาของเปิ้น บ่ใจ้ตั๋วบ่ใจ้ต๋นเฮาเนี่ย เพราะว่าอนิจจัง ทุกขัง อนัตตา เหมือนอย่างแฮงอันเนี้ย อันเนี้ยแฮงตี้มันมาผสม มันมาอยู่ในต๋นในตั๋วเฮาเนี่ย เพราะฉะนั้นเลี้ยงแฮงหมู่นี้ก็หื้อเลี้ยงหื้อดีๆ พยายามเอาศีลเอาธรรมเลี้ยงไว้ แฮงหมู่นี้มันบ่ชอบอย่างอื่น ต้องเอาศีลเอาธรรมบำรุงร่างก๋ายด้วยก๋านมีศีลมีธรรม ประพฤติวัตรปฏิบัติธรรมไป จิตใจ๋ ถึงแม้นว่าร่างก๋ายเฮามันจะเป๋นไปต๋ามหลักอนิจจัง ทุกขัง อนัตตา หรือว่าแฮงสามตั๋วเนี่ย แต่ว่าจิตใจ๋เฮาก็เบิกบานด้วยก๋านมีศีลมีธรรม แล้วก็บัวสามดอก อันนี้ก็แน่แท้อยู่แล้ว นั่นก็คือรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เอามาเป๋นสรณะตี้เปิ้ง ปัจจุบันนี้ญาติโยมตังหลาย เฮามักจะได้ยิน โอ้ ยุคนี้ศีลธรรมเสื่อม ศีลธรรมเสื่อม อันนี้อาตมาหรือครูบาอาจ๋ารย์ขอขัดแย้งเน่อ ศีลธรรมไม่ได้เสื่อม คนต่างหากเสื่อมจากศีลธรรม กำสอนของพุทธเจ้าเมื่อ 2,000 ปี๋ โดยเฉพาะหลักศีลหลักธรรม วินัยต่างๆ เปิ้นก็พยายาม จากตี้เมื่อก่อนมันบ่มีก๋านจดจ๋านจ๋ารึก เปิ้นฮ้องมุขปาฐะ เล่าสืบๆ กั๋นมา ต๋อนหลังมาเปิ้นก็เอาออกมาบันทึก เอามาจดมาจ๋านไว้ตี้ฮ้องว่าพระไตร หรือพระไตรปิฎกนะ พระไตรปิฎกะ ไตรปิฎก นั่นละคือหลักคำสอนของพระพุทธเจ้า เปิ้นจะปริวรรต หรือเปิ้นจะสังคายนาจาใด มันก็มีอั้นน่ะ จะไปแก้ไปไขบ่ได้ บ่ใจ้เหมือนกฎหมาย บ่ใจ้เหมือนกฎรัฐธรรมนูญ เหมือนตี้ก่ำลังเดือดร้อนเรียกร้องกั๋นบ่าเดี่ยวนี้ แก้ไขบ่ได้ ใจ้ว่า เออ ศีลห้าข้อมันนักล้ำไป แก้บ่ เอาเหลือข้อเดียวบ่ ก็บ่ได้ วัตรปฏิบัติของตุ๊เจ้า แม้แต่สมัยเมื่อองค์พระผู้มีพระภาคเจ้ามีอยู่น่ะ เตวทัตขอแก้นั้นแก้นี้ พุทธเจ้าบอกไม่ได้ ต้องปฏิบัติต๋ามนี้ เนี่ย ใผจะไปแก้ไปไขบ่ได้ เพราะฉะนั้นเฮาจะไปโต้ษว่าศีลธรรมเสื่อม บ่ได้เสื่อม และก็ใจ๊ได้ตลอดกาล บ่ใจ้ว่าใจ๊ได้เฉพาะปี๋นี้ หรืออย่างตี้เหตุตังก๋านบ้านเมืองเปิ้นเปลี่ยน ยุคนี้ใจ๊นโยบายอย่างอี้ ยุคนี้ใจ๊นโยบายอย่างอี้ ก็บ่ได้ เปิ้นจะอยู่ของเปิ้นจะเอี้ย บ่ได้เสื่อม แต่เฮาต่างหาก มนุษย์เดินดินขี้เหม็นเฮาเนี่ย เสื่อมจากศีลจากธรรมไป ไปตวยกระแสโลกล้ำไป ป่อยตังสื่อต่างๆ เทคโนโลยีต่างๆ เข้ามาครอบงำล้ำไป สุดท้ายปัญหาก็เกิดขึ้นต่างๆ ลองมาวิเคราะห์ผ่อเต๊อะ เตื้อกึ๊ดไปกึ๊ดมาก็ โอ้ อะหยังเกิดขึ้นนี่ บ้านเมืองเฮาบ่าเดี่ยวเดือดร้อนวุ่นวายไปหมด ก็เพราะเฮาเหินห่างจากศีลจากธรรม เอาศีลเอาธรรมเนี่ยเนาะ ญาติโยมตังหลาย เป๋นข้อวัตรปฏิบัติไป ผู้ใดปฏิบัติ ผู้นั้นก็จะฮู้เกี่ยวกับเรื่องศีลเรื่องธรรม ข้อวัตรปฏิบัติต่างๆ แม้แต่เจ๊าวันเนี้ย เฮาตื่นเจ๊ามาเบิกบานแจ่มใส นั่นก็คือบุญกุศลปกปักฮักษาเฮา จิตใจ๋เฮาบ่ได้ขุ่นมัว ก็ขอฝากไว้เนาะ กับญาติโยมศรัทธา หื้อเอารัตนะแก้วเจ้าตังสามประก๋าน เอาหลักธรรมกำสอนเนี่ย ประพฤติปฏิบัติ ก็จะนำปาหื้อทั้งตั๋วเก่า ทั้งผู้ร่วมโลก ประเทศชาติบ้านเมือง ก็จะมีความสุขโดยทั่วหน้า โดยก๋านมีศีลมีธรรม ฝากไว้กับญาติโยมตังหลายเนาะ ในเจ๊าวันนี้ วันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋นหน้าไมค์ ก็ขอแจ้งข่าวประชาสัมพันธ์ ข่าวตางคณะสงฆ์ และก็ข่าวของตางวัดหื้อญาติโยมตังหลายเนาะ ก็ขอแสดงความอาลัยในก๋านจากไปของต้านเจ้าหลวงป้อต้านพระครูวรญาณมงคล อดีตเจ้าคณะอำเภอฮอด อดีตเจ้าอาวาสวัดเมืองมาง ตำบลหายาเนาะ หลวงป้อต้านเจ้าได้ละสังขารไปเมื่อตะวา โดยอายุสังขารได้ 70 ปี๋ 50 พรรษา ก็เป๋นศิษย์เอกของพระเดชพระคุณหลวงปู่พระพรหมมงคลตวย เมื่อก่อนหลวงปู่เปิ้นจ๋ำวัดอยู่ตี้วัดเมืองมางเนี่ย แล้วก็จาริกไปต๋ามตี้คณะสงฆ์เปิ้นมอบหมาย เมื่อหลวงปู่ไปก็มอบหมายหื้อต้านพระครูวรญาณมงคลฮับหน้าตี้ต่อ บัดนี้ต้านเจ้าได้ละสังขารไป วันนี้เวลาตั้งแต่บ่ายโมงไป ก็จะเป๋นพิธีสรงน้ำ หรือว่าถวายน้ำสรง น้ำสรงศพ หดน้ำศพเนาะ ต๋ามภาษาบ้านเฮาเนาะ แล้วก็จะมีน้ำสรงพระราชทานมาในช่วงประมาณ 3 โมง เพราะฉะนั้นก็แจ้งหื้อครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ แล้วก็แจ้งญาติโยมศรัทธาเนาะ กราบนิมนต์ แล้วก็ขอเจริญปอนเจิญร่วมถวาย หรือว่าร่วมรดน้ำศพของหลวงป้อต้านพระครูวรญาณมงคล อดีตเจ้าคณะอำเภอฮอด อดีตเจ้าอาวาสวัดเมืองมาง ทุกท่านคงจะฮู้จักอะ แต่ก่อนนี้ เมื่อสมัยวัดพระธาตุเจ้าศรีจอมตอง เมื่อหลวงปู่ยังไปอยู่เตื้อ เฮาจะฮู้จักกั๋นหมดอะ แม่ชีวัดเมืองมางเนี่ย แม่ชีวัดเมืองมาง สำนักปฏิบัติธรรมเมืองมางเนี่ย ก็เจิญเนาะ ไปร่วมพิธีโดยพร้อมเพรียงกั๋น แล้วก็ตางคณะสงฆ์ภาค 7 เจียงใหม่ ละปูน แม่ฮ่องสอน ได้เปิดก๋านอบรมบาลีก่อนสอบตี้วัดดอยสัพพัญญูเนาะ เปิ้นจะมีก๋านนำลูกพระลูกเณรตี้จะสอบบาลีไปอบรม บ่ใจ้ไปอบรมอย่างอื่น คือไปฝนหื้อมันแกว่น หื้อมันแก่งขึ้น ไปฟิตซ้อมวิชาต่างๆ ไปอยู่ตี้หั้น ฉันตี้หั้น นอนตี้หั้น ประมาณ 2 เดือน ก็จะมีก๋านถวายอาหารเจ๊า อาหารเพล แล้วก็น้ำปานะเนาะ ญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์วัดใด ปี้น้องศรัทธาต้านใดมีเจตนาศรัทธาตี้จะไปถวายภัตตาหาร ถวายน้ำปานะ ก็นิมนต์ แล้วก็เจริญปอนเจิญเนาะ ตี้วัดดอยสัพพัญญู แจ้งไปก่อน หรือจะฮับเป๋นเจ้าภาพอาหารเจ๊า ภัตตาหารเจ๊า ภัตตาหารเพล มื้อละ 15,000 บาท ถ้าจะทำไปเองก็ได้ หรือจะเอาปัจจัยไปถวายเปิ้น เปิ้นจะมีแม่ครัวทำก็ได้ เฮาก็ไปประเคนไปฮับปอน นี่ก็ขอประชาสัมพันธ์เนาะ แจ้งหื้อกับญาติโยมศรัทธานาบุญเฮาตวย แล้วก็วกเข้ามาตี้วัดวังสิงห์คำเนาะ วัดวังสิงห์คำ ก็มีข่าวมาแจ้งมาบอกหื้อญาติโยมตังหลายได้โมทนาสาธุ ได้ร่วมบุญกุศลตวยกั๋น ในวันตี้ 31 วันตี้ 31 ธันวาคม ส่งต๊ายปี๋เก่า แล้วก็จะต้อนรับปี๋ศักราช ปี๋ พ.ศ. ใหม่ 2564 1 มกรา ก๋านนี้ขอน้อมเอิ้นเจิญจวนสาธุชนญาติโยมเน่อ เฮาจะได้ร่วมกั๋นเสกซ่อมย้อมยก พิธีอบรมสมโภช และพิธีมหาพุทธาภิเษกหลวงป้อพระพุทธรูปสิงห์คำ หรือหลวงป้อพระเจ้าทองคำ ตี้เฮาได้หล่อหลอมร่วมแรงร่วมใจ๋กั๋น สละทองสละปัจจัยหล่อหลอมเป๋นต๋นเป๋นองค์แล้ว แล้วก็ได้สร้างองค์จำลองของเปิ้นขึ้นมาแหม แล้วก็มีตึงเหรียญ มีตึงหยัง เปื้อตี้จะหื้อญาติโยมศรัทธาได้เจ้าปู๋จาไปไว้บ้านไว้จองสักการะปู๋จา พร้อมกั๋นนั้น ตี้เฮาได้ปิดทองสารูปพุทธเจ้า องค์เก่าองค์ใหม่ องค์ใหญ่องค์น้อยในวิหารหลวง ก็เสร็จสิ้นลงก็จะได้ลวดประกอบพิธีอบรมสมโภชพุทธาภิเษกตลอดคืน ในคืนวันส่งท้ายปี๋เก่า ลวดสวดมนต์ข้ามปี๋ ลวดส่งเคราะห์หามยามซวยต่างๆ ป๊นปี๋ แล้วก็วันตี้ 1 มกราก็จะมีพิธีต๋อนเจ๊าถวายข้าวมธุปายาส หรือข้าวทิพย์ จากนั้นก็จะได้ถวายปัจจัยต้นเงิน ต้นทอง ต้นเพชร ตี้ญาติโยมศรัทธาได้ฮ้ายได้ฮอมกั๋น แล้วก็เลี้ยงข้าวเลี้ยงน้ำ ก็จะเป๋นเสร็จพิธี ก๋านนี้เจิญจวนเน่อ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น และโดยเฉพาะปัจจัยต้นเงิน ต้นทอง ต้นเพชร ตี้เจิญจวนญาติโยมศรัทธานั้น เฮาก็จะได้เอาเป๋นก๋องทุนเริ่มในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ซึ่งได้สร้างมาก็อายุเก่าแก่มา 30 กว่าปี๋ละ จะได้ก่อสร้างห้างแป๋งใหม่ แล้วก็ตุ๊ลุงก็เจิญศรัทธานาบุญเฮาเน่อ เฮายึดเอาวันตี้ 1 มกรา 2564 เป๋นวันแรกเริ่มระดมทุนในก๋านก่อสร้าง อย่างพระเจ้าทองคำเฮาก็เอา 1 มกรา 62 บัดนี้ก็เสร็จไป เจิญจวนทุกท่านตวย เมื่อตะวามีปี้น้องศรัทธาจากแม่โป่งดอยสะเก็ด ก็มาร่วม มาปอค่ำเหมือนกั๋นนะ มาปอมะแลง ไปตี้ไหนมาปะล่ำปะเหลือ ไปเก้าวัดก่อน อี้เหรอ มาสุดท้าย ก็ยังบ่สุดท้าย แต่เดี๋ยวจะแวะแอ่วไป อี้เหรอ ก็โมทนาเน่อ ตะวานี้มีแม่ยวงคำ พิไลล่า แม่โป่งดอยสะเก็ด ป้อแสงชัย พิไลล่า โยมนางสาวศรี กลิ่นหอม แล้วก็แม่ทรายคำ ทละถา แม่แสงจันทร์ ธรรมใจ แม่อำพล เพราะสำเนียง ป้อเหมือน แม่สมบูรณ์ ถมมา แม่ฟองคำ ญาติฝูง แม่บัวคำ ทูลติดใจ แม่จันเที่ยง ไทยสมุทร แม่ทรายคำ ทละถา อันนี้ได้มาร่วมโมทนา แต่คนละตะใดหัวเน่อ อยู่ในซองยังไม่ได้เปิด ก็ขออนุโมทนาบุญขอบคุณตวย นอกจากนั้น ขอบคุณญาติธรรมญาติโยมตี้ร่วมเป๋นเจ้าภาพผ้าป่า กองเงิน กองทอง กองเพชร ขอบคุณกับโยมแม่เรือนแก้ว ตะฟันเน่อ อันนี้จากสายบุญของป้อบุญธรรม เวียงป่าเป้า ร่วมโมทนาบุญผ้าป่ากองทองหนึ่งก๋อง กองเงินหนึ่งก๋อง 300 บาท ป้อเมืองแก้ว แม่คำนวณ แสนใจ จากเวียงป่าเป้า ผ้าป่ากองเงินหนึ่งก๋อง 300 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น อันเนี้ย หัวหน้าสายบุญตังเวียงป่าเป้า ร่วมโมทนาบุญผ้าป่ากองทองหนึ่งก๋อง 500 บาท ก็นอกนั้นก็ประกาศไปแล้วเนาะ อนุโมทนาขอบคุณ กองเงินก๋องละ 300 บาท ตางวัดก็จะมอบเหรียญ เหรียญของหลวงป้อพระเจ้าสิงห์คำตี้เฮาสร้างเป๋นรุ่นหนึ่ง รุ่นแรก รุ่นปฐมฤกษ์เนี่ย หื้อหนึ่งเหรียญ พร้อม ปักกะตืน หรือว่าปฏิทินปักกะตืนล้านนา ฉบับวัดธาตุคำ ผ้าป่ากองทอง ก๋องละ 500 บาท ตางวัดก็มอบสมนาคุณ พระกริ่ง พระกริ่งหลวงป้อพระเจ้าสิงห์คำ หนึ่งองค์ พร้อมปฏิทินล้านนา ผ้าป่ากองเพชรก๋องละ 1,000 บาท ก็มอบหลวงป้อพระเจ้าสิงห์คำจำลององค์ลอยแบบโบราณ หนึ่งองค์ พร้อมปฏิทินเนาะ ก็อนุโมทนาขอบคุณล่วงหน้าตวย เวลาล่วงเลยมาบวย วันนี้ก็ฮ้างเวลาไว้เหียหน้อย เพื่อจะได้อู้ได้จ๋าได้เอ่ย เพื่อปี้น้องญาติธรรม อี่ป้ออี่แม่ตี้ฟังอยู่ จะร่วมบุญกุศลตวย ก็เจริญปอนเนาะ ใผตี้จื้อตกหล่น ตุ๊ลุงบ่ได้ประกาศ เปื้อโทรแจ้งเข้ามาแล้วลืม ก็แจ้งเข้ามาได้เนาะ วันนี้ใผจะอู้จะเอ่ยตวยก็เข้ามาได้ 0817836540 วันนี้ส่งสัญญาณไปประมาณ 20 กว่าสถานี ใผฟังอยู่ตี้ไหนตางใด ตางเมืองน่าน ตางเมืองฮอด ตางอมก๋อยดอยเต่า ก็เข้ามาได้ โทรเข้ามาได้ อ้ายเบล ก็เดี๋ยวก่อนเนาะ วันนี้ขอพิเศษ อ้ายเบลตึงฮู้ตั้งแต่เจ๊า ตะกี้ก็รายงานหื้อตางต้านพระครูอภิวัฒนวิกรมละ ตะกี้ต้านเจ้าเปิ้นถาม เอาฮับของเปิ้นเนาะ เปิ้นตึงบ่แล้วใจ๋เปิ้น เอา เจริญปอน เอา ไหว้สาครับตุ๊ลุง แล้วฟังตุ๊ลุงอู้ไปก่อ ตุ๊ลุงอู้ไปฟังก่อ เดี๋ยวขอร่วมกัณฑ์เทศน์แถม 200 ครับ อนุโมทนาสาธุ ครับ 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 ขอบคุณอ้ายเบล ตะวาก็ฮอมอะหยังก็ วันนี้ฮอมกั๋นทำ อ้าว แม่สุภลักษณ์เข้ามา นมัสการเจ้า ว่าจะใด ฟังอยู่นะเจ้า ชัดเจนดีเจ้า อนุโมทนาเน่อ สาธุ แม่สุภลักษณ์ ปินตะเสน ไหว้สาเจ้า ฟังอยู่เน่อเจ้า ชัดเจนดีเจ้า ขอบคุณเน่อ อ้ายธีรวัฒน์ ธีรวุฒิ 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 มากเมือง แชมป์โลก ในก๋านรายงานตั๋วเป๋นบุคคลแรกทุกรายก๋าน ถ้าบ่หลับบ่นอนบ่ฮู้ ตะกี้ก็ได้ยินรายงานตั๋วต่อต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม วันนี้ก็ต่อจากของตุ๊ลุงก็รายงานตั๋ว ขอขอบคุณตวย ร่วมโมทนากัณฑ์เตสน์ 200 บาท อ้าว เจริญปอน สายต่อไป กราบไหว้สาเจ้า เจริญปอน โยมแม่จากอำเภอนาน้อย จังหวัดน่านเจ้า ว่าจะใด ฟังต้านพระครูตึงวันนะเจ้า นึกว่าจะเอาผ้าป่าสักก๋องอี้ อันขออนุโมทนาบุญด้วยนะเจ้า สาธุ อนุโมทนา ชัดเจนดีเจ้า เจ้า สาธุ อู้เล่นบ่ได้ เสียวปี้น้องตังน่าน บ่าก้องถามจะเอาผ้าป่าก็ บ่เอาเตื้อวะ เอา ป้อบุญธรรมว่าได้ ครับ ฟังอยู่ครับ ติดต๋ามต้านอยู่เน่อ สาธุ หนาวแล้วเนาะ ครับ หนาวแล้วครับ สาธุ อนุโมทนา ดูแลตั๋วเก่าตวยเด้อ ตะกี้เข้ามาแถมหลายครับ ใผ แม่เถาวัลย์ ธนูใจ ก๋องเงินนึ่งก๋องนะครับ แม่เถาวัลย์ ครับ ธนูใจ ครับ ถ้าจะเอายิงบ่เปลิดเนาะ ธนูนี่นะ สาธุเน่อ เดี๋ยวโอนเงินเน่อ เจริญปอนเน่อ ครับ สาธุ ผม ครับ ไหว้สาครับ ขอบคุณกับป้อบุญธรรมเน่อ ได้สายบุญตังเวียงป่าเป้า มีแม่เถาวัลย์ ธนูใจ ร่วมโมทนาบุญผ้าป่าก๋องเงิน นึ่งก๋อง 300 บาท ตะกี้ได้ยินกำต้านอาจ๋ารย์พระครูอภิวัฒน์ เปิ้นเจิญจวนศรัทธา วันตี้เต้าใด 26 กั๋นอย่างนี้ พอดีก็แงะก๋านไปตวยเนาะ ฟังบ่ค่อยได้ฟังที ก็ตังคลื่นสีขาว ต้านเจ้าอาจ๋ารย์พระครูเปิ้นก็มีกิจกรรมของเปิ้น ก็แจ้งไป ก็ฝากเจิญจวนญาติโยมเน่อ ว่างเว้นก็ไปฮ่วมกิจกรรมงานพระศาสนาโดยพร้อมเพรียงกั๋นตวย อ้าว ใผจะอู้ตวยแหมตี้ไหนตังใดเข้ามาเน่อ ตุ๊ลุงก็อู้ก้อมพ่อง ยาวพ่องเอ้อเน่อ ไปว่า ข้อ อะหยังอู้บ่แหลม อู้บ่เลาะ อู้บ่ล้ำก้อมแก้มนะ ก็อู้ไปต๋ามระยะสไตล์ใผสไตล์มัน ของหลวงป้อพระครูอภิวัฒน์นี่เปิ้นจะอู้ เดิบเดยหน้อย แยนหน้อย ตะเน็ดหน้อยเน่อ ว่าจะดอย อ้าว ใผมีตังใดแหม แฟนคลับตุ๊ลุงบ่ใค่นักบ่าเดี่ยว เพราะมันเป๋นดาวร่วงละ จัดรายก๋านมาเมินละ 10 ปี๋ 20 ปี๋ อย่างตี้บอกไป บางเตื้อเปิ้นก็ไปฟังรายก๋านอื่น เผื่อรายก๋านตุ๊ลุง บางคนก็อาจจะบ่ได้ฟัง เพราะจะต้องเยียะกิ๋นเยียะว่า มันเป๋นช่วงแต่ละเวลาเนาะ ถ้าช่วงนี้ก็จะลังสารบนกับก๋านเยียะก๋าน เยียะกิ๋นเยียะว่า ดูแลลูกหลาน ไปฮ่ำไปเฮียนพ่อง โฮงเฮียนก็ปิดเทอมแล้วนี่ บางเตื้อก็จะไปใส่บาตรญาติปก เลยบ่มีเวลาได้โทร ก็บ่เป๋นหยังเนาะ มีเวลาก็โทรมา ไม่มีเวลาก็แล้วไป ฟังกั๋นไป จากสถิติตี้จดไว้ในก๋านติดต่อสื่อสารตางใต้ ก็จะลดลง ลดลง วันนี้ขนาดส่งสัญญาณไปทั้งหมดประมาณ 19 สถานี ถ้าเปิ้นยิงสัญญาณพร้อมดังตี้คลื่นเปิ้นบอกเน่อ อย่างตี้ ผอ. เปิ้นบอกนะ 19 สถานี ตึงโซนตั้งแต่ฮอด อมก๋อย ดอยเต่า กัลยา หมู่นี้ แล้วก็มาจ๋นเถิงอัน โซนตางน่านตางหยังนี่ ประมาณ 20 กว่าสถานี เด็กหญิงบัวเงิน ฮัลโหล เจ้า ฟังตุ๊ลุงอยู่เจ้า เออ ว่าใดฟังแล้วมีหยังก่อวันนี้ มีหยัง จะไปหาตุ๊ลุงเน่อ วันใดจะมาฮู้นะ เออ ว่างบ่าใดก็มาเน่อ เจ้า นี่หยัง เจ้า นี่หยังอยู่ เยียะกิ๋นกา อยู่ในสวนเจ้า โอ้ สาธุ สาธุ หมั่น เนี่ย ลูกเจ๊ากิ๋นผักตางป๋าย ลูกขวายกิ๋นผักตางเก๊า เจ้า เจ้า สาธุเน่อ โยมแม่เฒ่าบัวเงิน บุญชัย เปิ้นไปอยู่ในสวนนะฮะ เนี่ย เปิ้นขยันหมั่นเพียร แข็งแรง มีกิ๋น มีใจ๊ มีตาน เนี่ย แจ้งไปแจ้งอยู่ในสวนนะ บางคนยังอยู่ตี้นอนอยู่อะ มันบ่ตันกิ๋นไปเด้เนาะ เออ อนุโมทนาเน่อ แม่เฒ่าบัวเงิน บุญชัย ก็เป๋นแม่เฒ่ามากิ๋นมาตานตลอด มีอยู่ก่อ ใผจะอู้จะเอ่ยจะจ๋าสนทนายามเจ๊ากับตุ๊ลุงในวังเน่อ เออ ตะคืนนี้ก็ไปเตสน์งานศพของโยมแม่ของต้านเจ้าพระครูประจักษ์สังวรคุณ วัดอุโบสถบ้านยวม แม่เปิ้นได้เสียชีวิตลงโดยวัยอายุ 84 ปี๋ จะพระราชทานเพลิงศพเป๋นกรณีพิเศษ วันตี้ 21 ว่า 22 ตุ๊ลุงลืมไปละ เออ เปิ้นตะคืนนี้ไปเตสน์ ก็ค้างแหมหลายคืนอยู่ ใผตี้ฮู้จักมักคุ้นเคารพนับถือ ก็ในต๋นในแม่ โยมแม่ของต้านพระครู ก็ไปร่วมงานเน่อ ตี้สุสานป่าจ๊าบ้านยวม เปิ้นมีพิธีพระราชทานเพลิงศพเป๋นกรณีพิเศษ เออ ป่อยเฮาอู้คนเดียวเนาะ นั่งไปก็เหงาไป บ่มีใผสืบ มันบ่ฮู้จะอู้หยังละ เวลายังเหลืออยู่ประมาณ 5 นาที ก็นึกว่าวันนี้มันจะหลาย เลยฮ้างเวลาไว้ ก็ปรากฏว่ามันบ่หลาย เพราะเมาเยียะกิ๋นเยียะว่ากั๋น เพราะว่าเวลาตี้ตุ๊ลุงดำเนินรายก๋านนี่ อย่างของคลื่น 96 ก็เป๋นคลื่นเวลาบ่ายโมง เปิ้นก่ำลังกิ๋นข้าวกิ๋นน้ำแล้ว เป๋นเวลาพักผ่อน แหมกำก็ 5 โมง 6 โมงมะแลง ก็เป๋นเวลาเยียะกิ๋นนะวะ เพราะฉะนั้นก็ในช่วงนี้ศรัทธาก็ก่ำลังสารวนเนาะ ฟัง แต่ว่าบ่ได้เยียะ บ่ได้โทรก็บ่เป๋นหยังเนาะ ฟังกั๋นไป เจริญปอน เจ้า ไหว้สาเจ้า เออ ว่าจะใด เจ้า ว่าใด ว่าจะใด ยังบ่ได้โอนเงินให้กั๋นนะ อ๋อ บ่ได้ทวงเหรอแม่ เจ้า บ่ได้ทวงสตางค์เหรอ เออ สาธุ อนุโมทนา ไปใจ๋ฮ้อน อันมีก็โทรมา บ่ได้ เออ มีก็โอน บ่มีก็แล้วไป บ่เป๋นหยัง แต่ห้าม อัน มันหยังก็ หันตุ๊เจ้าว่ามีก็โทร บ่มีแต่โล บ่มีแต่โล อี้บ่ใจ้เนาะ ก็แล้วแต่สะดวกเนาะ แล้วแต่สะดวกสบาย เจริญปอน เจ้า ยังไม่อ่อน ยังฟังอยู่นะเจ้า อ่อนไหน เจ้า แม่อ่อนเจ้า เออ แม่ออน แม่ออน แม่ออนสันก๋ำแปง เจ้า เออ แม่ออน ออนเหนือ มีหยังเมื่อเจ๊านี้ว่าจะใด ฟังไปก็เพลินไป ฟังไปแล้ว โอ้ย เออ สาธุ ทำงานโตยฟังไป สาธุ อนุโมทนา เจ้า แม่ออน แม่ออนเหนือ แม่ออนใต้ แม่ออนก๋าง สันก๋ำแปง ฟังอยู่ เยียะก๋านตวย ฟังไป เพลินไป เนี่ยก็ได้บุญตวย จะไปฟังม่วนเน่อ ฟังคือเป๋นฟังเก็บ จะไปฟังกบ จะไปฟังกับ ฟังแล้วเก็บ เก็บแล้วก็เอาไปใจ๊ ตุ๊เจ้าพระนายเปิ้นก็สรรหาค้นคว้า เอามาอู้มาจ๋า เป๋นก๋านเผยแผ่ เผยแพร่พระพุทธศาสนา จะว่า โอ้ ตุ๊ลุงนั้นก็ม่วน ตุ๊เจ้านี่ก็ม่วน เอาก็ม่วน อย่างตะวา อี่แม่ตางบ้านโป่ง อี่ป้อตางแม่โป่ง ดอยสะเก็ดมา โอ้ ฟังตุ๊ลุงตึงวัน ฟังตลอด ละ อันธรรมเนี่ยเรื่องหยังก่อ เตียวเตศน์ ฟังตลอดแต่บ่ฮู้เรื่อง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โทรมาจากบ้านโฮ่งนะเจ้า เออ มิตรรักแฟนรายการคนเดิมเนาะ ชัดเจนนี่เจ้า บ้านโฮ่ง ขอฝากกลอนสักบทหนึ่งตุ๊ลุง ก็ขอฝากกลอนสักบทหนึ่ง กลอนอะหยัง ยาวก็ว่าสั้น สั้น อ้าว เจ้า เริ่ม เริ่มเลย เก้าหมิ่น 10 หมิ่น อย่าได้หมิ่นประมาท เก้าขาด 10 ขาด อย่าได้ขาดศีลขาดธรรม เก้าธรรม 10 ธรรม บ่เต้าทำบุญ เก้ากุณ 10 กุณ เต้ากุณป้อกุณแม่ เก้าแผ่ 10 แผ่ บ่เต้าแผ่เมตต๋า เก้าหา 10 หา บ่เต้าหาพระนิพพาน เก้าตาน 10 ตาน บ่เต้าตานเจตนาศรัทธานะเจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า กราบไหว้สาเจ้า เก้าอย่างนี้อี่แม่มีกี่อย่างเนี่ย เก้าอย่างว่าเป๋นบทเป๋นกลอนหื้อเปิ้นเนี่ย เอาสำคัญตี้ตั๋วเก่า มีกี่อย่าง เก้าอย่างเนี่ย มีสักอย่างก้า เจ้า เออ มีกี่อย่าง ว่าเล่นบ่ได้ ว่าเล่น เอาหื้อ มันมีเก้าอย่าง ของเฮาเอาอีก 20 อย่างเน่อ สาธุ สาธุเน่อ ดีละ อนุโมทนา โอ้ โยมเปิ้นเอากลอนเอาหยังมาอู้มาจ๋า ก็โมทนาเน่อ ยะ มีหยังก็มาสู่มาจูมาเล่ากั๋น เตื๋อนกั๋น แซวเล่นบ่ได้เน่อ บ่มีกี่อย่างนะ ความจริงเปิ้นก็มีครบอะ เกินกว่านั้นก่อน เปิ้นจะสรรหาเอาบทกลอนบทหยังต่างๆ มีก็เอามาสู่กั๋นเยียะ ดีมากๆ อนุโมทนาเน่อ แต่ถ้าเวลามันย่นนำไป เฮาก็แบ่งกั๋นคนน้อยคนน้อย เอา เจริญปอน เออ ว่าตี้ใด จากตี้ไหน จากดอยหล่อครับผม เออ มิตรรักแฟนรายการคนเดิมจากดอยหล่อเหมือนเดิม ดอยหล่อก็มีเจื๊อเหียคน บ่าอะหยังก็ ละปูนก็มีเจื๊อเหียคน ไอ้เมืองน่านก็มีเจื๊อเหียคน ของตุ๊ลุงนะ ตี้ไหนจะมีคน คน ดีกว่าไม่มี มีคนฟังอยู่แล้วครับ เออ บ่เจื้อภาษาคนน่ะ ก็เนี่ย อันนี้คือมิตรรักแฟนรายการ ถ้าเจื้อ ถ้าจะหื้อเจื้อต้องโทรมา ก็นะ อู้เล่นบ่ได้ อู้เล่นบ่ได้ แซวเล่น คนเฒ่าใค่หัวกั๋นคึกๆ คักๆ ฮะ บ่ใจ้อ้ายนะ เปิ้นว่าแซวคนเฒ่า คนเฒ่าตี้เปิ้นฟัง อ้ายนี่ตึงจ๋ำละ ก็เถิงบอกว่าตังฮอดนี่จะมีอ้ายเหียคน อ๋อ ฮ้องอ้าย ฮ้องลุงไอ้บ่เฒ่าเนาะ ฮ้องอ้ายเนาะ สาธุเด้อ อนุโมทนา เออ จากเมืองฮอดเหียคน อันนี้อู้เล่นแซวนะ คือตุ๊ลุงจะเป๋นคนอย่างเนี้ย แซวเล่นไป แต่ฮู้ญาติธรรมตุ๊ลุงเปลอะ ฟังกั๋น แล้วก็ลักใค่หัวคนเดียวกั๋น คิกๆ ก๊อกๆ ไม่กล้าโทร เอา 1 นาที 2 นาทีสุดท้าย ใผยังบ่ได้อู้ตวยเข้ามาเน่อ ก็เดี๋ยวก็จะได้เลิกได้ลา ได้ไปเยียะก๋านเยียะงาน ปฏิบัติกิจหน้าตี้ของแต่ละท่านแต่ละคน เสียงก็เริ่มแหบแห้ง ดักปิ้ง มีสักคน เอาละเนาะ บ่มีก็ลาเนาะ เหลือเวลาแถม 2 นาที บ่ฮู้จะอู้หยังละ เออ ใช้เวลาให้คุ้มค่า เดี๋ยวเหลือเวลาแถมหน้อย คืนเวลาสถานี เผื่อเปิ้นมีหยังจะอู้ เพราะมันมีใผอู้ตุ๊ลุงอะ ตุ๊ลุงอู้คนเดียวก็ง่อม ว่าคนเดียว เดี๋ยวเปิ้นว่าผีบ้าแหม อ่ะ ขอนำรายการจากป้อออกแม่ออกศรัทธาไปก่อนเนาะ กำใดตี้อู้ออกไปบ่ม่วนเพราะเสนาะหู เป๋นวจีกรรมมโนกรรมก็ดี ขอสูมาอภัยกับทุกท่านเน่อ อันไหนตี้เป๋นสาระ ตี้เป๋นประโยชนะ เป๋นสิ่งตี้ดี ได้นำมาเผยแผ่ มาอู้ มาจ๋า มาเตสน์ ขอหื้อทุกท่านได้เก็บไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้ก็ขอกูณแก้วเจ้าตังสามประก๋านปกห่มอภิบาล ญาติโยมศรัทธาทุกท่าน ครูบาสังฆะเถระเจ้า ตุ๊เจ้าพระนาย อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ